안녕하세요. 저는 기침으로 고생하면서 잠을 잘 못 잤는데, 씨몰이라는 제품을 먹고 나서 기침 없이 잠을 잘 잘 수가 있었어요. 그래서 혹시나 저와 같이 기침이나 혹은 또 가래, 천식으로 고생하시는 분들을 위해서 이 씨몰이라는 제품을 소개하고자 이렇게 비디오를 만들었습니다. 이 시몰이라는 제품은 GC 내처럴이라는 회사에서 만든 제품인데요. 일단 저와 같이 마른 기침으로 고생하시는 분들도 효과를 봤지만 또 가래, 또 천식으로 고생하는 분들도 효과를 봤다고 합니다. 혹시 기침 때문에 밤에 잠을 잘 못 주무시나요? 한번 시몰을 드셔보세요. 그럼 확실히 효과를 보실 겁니다. 감사합니다.